ผ้าห่มเป็นตาอุ่นแท้วะ ไป ยายบัวพันธุ์สิเลาะเบิ่งติบข้าว เลาะเบิ่งสิซื้อบ่ หรือบ่ได้ซื้อ เออ เบิ่งเจ้าพุ้นก็ได้พุ้น อ่ะพุ้น เจ้าพุ้น ไปเบิ่งเจ้านี่ ว่าเจ้านี้แพงก็ต่อเอา ไปเบิ่งเจ้านี้ก่อน มีครบวงจร ที่ตลาดนัดบ้านท่าแร่ อยากได้ติบข้าว มันมีราคาเท่าไหร่ มีเบิด ตั้งแต่ 35 จนถึง 200 มาเลือกเอาแม่ โอ้ เอา กำลังนั่งพิจารณา ตัวไหนเล่นไกลเลยไหม พี่ไกลก็บ่รู้นะ ตัวไหนงามก็ไปจับเลย สายสีเขียวนี่ 250 บาทนะ เออ ธรรมดาดิ ธรรมดานี่ 150 บาท แม่นครับ แม่น เอาธรรมดาหั่นละ เจ้าก็เปลี่ยนสีมันก็ได้ตัว เสื้อก็หาเอาสีเขียวเปลี่ยนใส่สีแดง เออ อันนี้ไม้ค่าเนี่ย 150 ไม้หยังตัวนี้ ไม้ค่าหรือค่าน่ะ มันจะทนกว่าไม้ไร่เรา โอ้ 150 บาทเหมือนกัน เออ เอา ถ้าความทนคือหมู่นี้ อุดหนุนพ่อค้าอยู่ตลาดบ้านท่าแร่ มาหาใดบ่เคยแวะอุดหนุนจักเทื่อ มื้อนี้มาอุดหนุนซะก่อน เป็นไม้ค่า เดี๋ยวลดให้ เดี๋ยวลดให้ แผนกโฆษณา โฆษณาพร้อมเนาะ ครับผม โอ้ ด้ามเสียมก็มีเด้ออ้วนเด้อห่า ด้ามเสียมจกผู้ บ่ มื้อนี้เอาติบข้าวก่อน อาทิตย์หน้าจั่งมาเอาด้ามเสียม เอากับ เอาน้ำ 140 บาทนะ ลดพิเศษให้ ลดให้เลย ลดก่อน ลดก่อน พ่อค้าใจดี พ่อค้าใจดี 140 บาท เอาตัวไหน ผ้าขาวนี่ผืนละ 10 สามผืน 20 เลือกเอาไหม มาเด้อพี่น้องเด้อ มาเด้อ มาเด้อ พี่น้องเอ้ย มาซื้อซอยเดียวนี่เด้อ พ่อค้าใจดี ไม้เท่าไหร่ พ่อค้าเอ้ย ไม้เท่าไหร่ เอาไปบ่ค่อยได้ขุดนะยามนี้ ยามนั้นยามสิได้ขุดจั่งมาเอาบ่ เออ เงินสิเบิดหลายนะ ซื้อต้นไม้อีกได้ โอ้ ถามไว้บ่ เก็บแบบนี้ไป 350 ไป ไปซะก่อนแล้วจั่งมาเอา ถามราคาไว้ แจ้งมา แจ้งมาเอาตัวน้อยอย่าไปเลย แจ้งมาเอาตัวน้อย ขนาดเท่าไหร่ เออ หาเสียมน้อย รอบหน้ายังซื้อ อันนี้อาจารย์เงินละเอาติบข้าวก่อนมื้อนี้ เดี๋ยวย่อรอบหน้า ไม่ปีหน้า ปีหน้า ปีหน้ายังมาซื้อ เออ ปีหน้ายังซื้อ วันที่ 4 ปีหน้าค่อยมาซื้อ ไปหาเลาะต้นไม้ก่อน สิเบิดหลายบาทอยู่มื้อนี้ ไปหาหมากลิ้นจี่ไปปลูกก่อน ขอบคุณมากมาก พ่อค้าขายน้ำอ้อย สวัสดีตอนเช้าตา สวัสดีครับผม พ่อค้าขายเฉาก๊วยเนาะนี่เนาะ เฉาก๊วยบ่แม่นน้ำอ้อย เฉาก๊วย เฉาก๊วย สบายดีวะ สบายดีครับผม ไปแล้วพี่